ខ្ញុំសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាបុណ្យកឋិនគឺជាកម្មវិធីបុណ្យមួយដែលគេហែស្បង់ស្បៃត្រៃចីពរគ្រឿងបរិក្ខារយកទៅវាប្រគេនព្រះសង្ឃដែលគង់ចាំព្រះវស្សានៅវត្តណាមួយហើយបានបវារណាចេញវស្សាហើយគេដង្ហែស្បង់ស្បៃត្រៃចីពរទៅប្រគេនព្រះសង្ឃដែលគង់ចាំព្រះវស្សាក្នុងវត្តនោះដើម្បីលោកក្រាលក្រងជាអង្គកឋិនបុណ្យនេះហៅថាបុណ្យកឋិនសូមនិមន្តជ្រាបសាធុជ្រាបអនុថែហើយបុណ្យកឋិននឹងទៀតតើកើតតាំងអំពីពេលណាមានប្រវត្តិរឿងរ៉ាវយ៉ាងម៉េចខ្លះអនុថែសូមវិសាជនីបុណ្យកឋិនកើតតាំងពីគេធ្វើមកម្លេះសូមនិមន្តជ្រាបត្រូវហើយបើមិនមានគេធ្វើម៉េចនឹងកើតប៉ុន្តែចង់ដឹងដែរគេធ្វើនឹងតាំងពីពេលសម័យណាហើយមានរឿងរ៉ាវយ៉ាងម៉េចអនុថែសូមនិមន្តគេធ្វើតាំងតែពីសម័យពុទ្ធកាលម្លេះកាលពីព្រះអង្គគង់ប្រជន្មនៅឡើយម្លេះមានរឿងរ៉ាវព្រះអង្គប្ររពនឹងភិក្ខុ30រូបសូមនិមន្តជ្រាបសាធុហើយចុះភិក្ខុ30រូបនោះកើតរឿងរ៉ាវយ៉ាងម៉េចបានជាព្រះអង្គទ្រង់ប្ររពចំពោះភិក្ខុនោះអនុថែសូមអរតនីកាលពីព្រះអង្គត្រាស់ដឹងឡើងដំបូងព្រះអង្គមានប្រតិផ្សព្វផ្សាយសាសនាឲ្យបានទូលំទូលាយទៅលើពិភពលោកទើបនឹងប្រោសបានភិក្ខុសង្ឃ60អង្គជាកម្លាំងក្នុងការផ្សព្វផ្សាយសាសនាព្រះអង្គក៏ប្រជុំភិក្ខុសង្ឃទាំង60អង្គនោះដោយពាក្យថាចរថៈភិក្ខវេចរិកំបុជនៈហេតាយៈបុជនៈសុខាយៈលោកានុកម្មបាយៈអដ្ឋាយៈហេតាយៈមេអេកេនៈទ្វេកមិដ្ឋទេសេថាភិក្ខវេអតិកល្យាណังមជ្ឈិកល្យាណังបរិយោសានកល្យាណังសត្ថังសញ្ញានិកេវលៈប្រេបណ្ណังបរិសត្ថังប្រមចរិយังបកាសេថាមនាលភិក្ខុទាំងឡាយអ្នកទាំងឡាយចូលត្រាច់ទៅកាន់ចរិតគឺនិគមរាជធានីទីជនបទផ្សេងផ្សេងដើម្បីទៅសម្ដែងធម៌នាំសុខនាំចម្រើនដល់មនុស្សសត្វទូទៅទាំងអស់សត្វទាំងឡាយមានធូលីគឺរាកក្នុងភ្នែកតិចក៏មានសត្វទាំងនោះនឹងវិនិច្ឆ័យបើមិនបានស្ដាប់ធម៌ទៅទេអ្នកទាំងឡាយចូលនាំសេចក្តីសុខសេចក្តីចម្រើនដល់មនុស្សនិងទេវតាអ្នកទាំងឡាយកំដៅផ្លូវមួយពីរអង្គឲ្យសោះទៅផ្លូវមួយតែមួយអង្គឯងបានហើយដើម្បីសម្ដែងធម៌នោះឲ្យបានច្រើនទឹះសម្ដែងឲ្យពិរោះបត់ដើមពិរោះបត់កណ្ដាលពិរោះបត់ចំប្រកាសនៅព្រហ្មចារ្យធម៌របស់រិទ្ធដោយអត្តនិងចែងជាអ្នកក្នុងទឹះទីនោះនោះចុះអហំបេតិកវេរុវេលាសនានិកមោធម្មទេសនាយតិចំណែកតថាគតក៏ត្រូវចូលក្នុងរុវេលាសនានិគមដើម្បីទៅសម្ដែងធម៌ដែរភិក្ខុសង្ឃ60អង្គចែកផ្លូវគ្នាទៅសម្ដែងធម៌ផ្សព្វផ្សាយសាសនាពពុតក៏បែប្រភ័ក្រឆ្ពោះទៅកាន់រុវេលាសនានិគមស្រាប់តែព្រះអង្គយាងចូលទៅក្នុងព្រៃកបាសឈ្មោះកបាវណ្ណសកាសន្ទៈជួបបងប្អូនក្រុមកូនចៅរបស់បច្ចៅកោសលមានគ្នា30នាក់នាំស្រីក្មេងក្មេងទៅលេងព្រៃអាឡ័យទៅសបាយដេញចាប់បិទពួនលេងគ្នាចុះឡើងចុះឡើងស្រីក្មេងម្នាក់នោះខលលួចយកមាសពេជ្រសំភារៈសម្លៀកបំពាក់អលង្ការរត់បាត់បាំងបាំងនឹងដើមកបាស់គេដេញលេងទាន់បាត់អ្នករត់ដេញចាប់នាងនឹងចាប់រកមិនឃើញរត់ចុះរត់ឡើងមកប្រទះព្រះព្រះអង្គកំពុងយាងកាត់តាមផ្លូវនឹងក៏សួរប្រពន្ធថាបបិទ្ធព្រះអង្គដ៏ចម្រើនមានឃើញអ្នកចោររត់មកតាមនឹងទេប្រពន្ធថាអ្នកទាំងអស់គ្នាកំពុងរកចោរឬរកខ្លួនឯងនេះខ្លួនវាអត់មានបាត់វាបាត់តែចោរតែព្រះអង្គមានឃើញស្រីម្នាក់លួចមាសពេជ្រគេរត់មកតាមនឹងទេប្រពន្ធថាអ្នកទាំងអស់គ្នាកំពុងទៅរកស្រីនោះឬរកខ្លួនឯងហាខ្លួនឯងមានបាត់អីវាបាត់តែស្រីនោះតាវាកាជាចងល់ចោះចងល់ឡើងលែងដេញចោលទៅសួរព្រះរមងមិនបានជាព្រះអង្គសំដែងអញ្ចឹងព្រះអង្គសំដែងឲ្យយល់ពីខ្លួនដែលរស់នៅមិនបានប្រមាណឆ្នាំទៀតទេមកតែនឹងស្លាប់ហើយមានទ្រព្យមានសម្បត្តិលៀបយុះប៉ុណ្ណាក៏ដោយបើមិនបានធ្វើសេចក្តីល្អទេស្លាប់ទៅវិញទៅទេអ្នកទាំងនោះស្ដាប់ធម៌ជ្រះថ្លាសង្វេគពេកនឹកឃើញថាកើតជាមនុស្សហើយបើមិនបានធ្វើសេចក្តីល្អស្លាប់ព្រោះទៅវិញមិនដឹងប្រមាណលានឆ្នាំទៀតបានមកកើតម្ដងទៀតលះហើយសង្វេគខ្លាំងសុំព្រះអង្គបួសទាំង30អង្គនោះទៅបួសរួចហើយថ្វាយង្គមលាព្រះអង្គសមាទានទុដងទៅគង់សមណធម៌នៅក្នុងព្រៃបាថយៈដែនបាវ៉ាឯនោះនៅមិនចេះឆាប់4ទៅ10ឆ្នាំ
ดอลชนามตีดับบุญหายก็นอมขณีนักระลึกดอลประปดถ้าต่อตรวจวายกงเปรียมาดองยืงเพื่อตำนาระเลียระเลียงตามพลอยโฮหายมาเวอร์ตอนเมียนลานไอโดยอะไรไอเนี่ยคลาของมนบนบนเตสนามนชามจอลังจอลังมาวัดเจตปนสาวไทยนี่มันดอลและโยมยตึงเดียดังสาไปขอนแต่เจียธรรมาตึงโยมบาสกามัววุ้ยก่อนเนี่ยฉันไปใจจูนธรรมาตึงเดียแต่ลังกาฉันตั้งปีมองบุญเจ็ดพลื้นนั่งมาฟีแต่ดอกยกบานดอลมากลายมากลายนั่งลานเลื่อนออกยางพ้องมาช่วยตำรวจตาโยมให้ตั้งสมานะที่เขาส่องมาอัดตอนจำภาษาดอกไงจำภาษาจำภาษากระดาษเลยเข้าไปกรองสาเกตกรองสาเกตนั่งปิดดำได้เบี้ยได้ปัจจัยประเทศนติกาวซ้อนตัวส้มใส่ไทยปีนี้จะครึ่งเอาโยมมาได้ช่วยศาสนาบานปกวิสาขานั่งทัวร์ตำนาดามาเคยได้นั่งเบี้ยบอกตีตังประกาศตีกรองทำไมมวยในแต่นั่งหาที่กรองสาเกตจบตัวละเลยนั่งจนจะอันเดียกี่เชื่อถ้ากลายน้องกำนัดหานมามที่ให้ดัตีตังจำภาษาในตำแหน่งทั้งกระดาษปรีทั้งทั้งจันภาษาตรอมทั้งใบขายจันภาษาพอดน้อมขึ้นเตาทีนะให้อัฐบริคามีนประมาณสปีเตอร์ปนังสปิงสปงในกระดองสปูยังมีนอัฐบริคาตังปีตำรองตักปงมาจุลบาทส่งกระดีประดาประดาลูกมีนประมาณมาอ้องมาครุ่นมาอ้องมาครุ่นในน้องดีลูกทุดองโบราณยังไงโยมเตยกับมาครุ่นน้องอ้ออเมนตีวันในเตี้ยได้แต่มาปนองเมฆก็เหมือนตอนดักตึกเพียงปะปิงปะแป้งอ่ะลำปะปิงปะปัดพอกละบับปะละปะโลต่อสู้เต๋อดอลเปรียวายกรมปะอังปะอังก็สู้สอบตกตามใบปุตตะปะเวนีเนี่ยตนุกับบานตูลปะอังปราปิดดำนาเวนชงไงขนมพลอยมาดังปะอังตุยแต่สังสารวัดไอ้นกเล็ดยื่นปะนังทาแวนปะนังดำนาเวียนวัดแต่สังสารทั่วยื่นกาจ่าชื่อสลับกาจ่าชื่อสลับมาดองเนี่ยเมียนมาดองเนี่ยกรอมาดองเนี่ยละงงมาดองเนี่ยเจมาดองลังฐานะมาดองเทียฐานะมาดองเตวดามาดองแปดมาดองปรุงมาดองนรุเวลเตวเวลมาต้องเหมือนดังที่ค้างตามตำนาที่มาดองมนุษย์มาดองเดรชันมาดองนรุมาดองแปดเวลเตวเวลมาต้องยืนนั่งละโหดดอนมนุษย์จุ่มเป็นครัวนั่งนานาก็ทะเลาะเทวมาได้ยืนได้นานาก็ทะเลาะเทวปกยืนได้ปปุทธาเนี่ยต่างลายโรคมือเนี่ยนาได้ทำเหมือนทะเลาะเทวมาได้เทวบองเทวปองยืนรอมันเงยเมียนเทจังเมียนในทำเนี่ยจุ่มเป็นครัวยืนสดแต่ทะเลาะเทวมายืนเทวเอายืนกาปิจิตมนุษย์โลจังอ่ะสังสารวัฏเวียนเชียงพลอยนึงเตี้ยพิฆาตสังสับทอสังเวชเรียทลาสมรจารหัตต่างอ่องทวายกรมเรียบอ่องเตวิ้งหอกตักเมเตอร์บังปปุตพิจารณาบสันเจตธาคนอานิยากระทันโดยสระพิฆาตสังบานาในสังกระทันบัดสเปย์สปิงสปูงมอที่มอตะเชโปมวยสบองมวยสราลครวนให้ลบบานาในสังโรจ่าบัดโตตาชิจราวเตี้ยปองกรมปังเมือเคยทาปปุตปีโบราณก็ตรงอานิยากระทันได้บ้านปองประชุมพิฆาตสังอานิยากระทันกำนั่งอนุจีเนียมิภิกเววาสังวัฏฐานังภิกขณังกะทนังอัทเรตองอัตตะกะทนานังโวปัญญะกะเปสันเตอนามนจาราวสมาตินจาราวกนะโภชนังยีวัตตะเจวรังโยจตะเจวรุปาตูสาวเนสังปวิสติมณีภิกขุทั้งหลายตถาคตอนุญาตเอาภิกขุทั้งหลายได้บานจำภาษาปวารณารู้สรัจหายอาจตตัวกราวกรองกะทันบานหายนั้นตตัวบานอานิสงส์แตง5อย่างการกระทันตรำเปลนั่งปองบานตรักดอกบุญชนำสมนิมนต์เจริญสาธุอนุไทยดังไอประวัติการลางกระทันขนมปปุตตศาสนาโดยอนุไทยบานเลือกลางโดยสาพอดเตะเวียจิยะปิโคแตงสามสับอองนังไอจีบองปองปังกัดเมตตาตีเตยปิเนียปนับใบดาเตมวยอนุไทยบอนเซงเซงเปรียสมาสามเมียนปุตบรสัตมสมอนิยตอมปีปองปันตาเปลกทันเนี่ยอัดเมียนปุตบอระสัตนาหมกสมตามไปเอาปะองอนุญาตสราบแต่ปะองอนุญาตครูนัยจะให้แต่ไว้บานเจ็บปะองตรงอนุญาตในบนกทันนี่ตาปะองเมียนปุตบำนองอย่างไม่ได้อนุไทยช่วยอธิบายบ่อสายหมกมือสมนิมนต์ตรองนังให้เกี่ยวทวิเศษปะกลมาจ้าไปจองดังเชบานิมนต์ตัวสู่เปรียครูนปะองแทนไอ้บานปะองอนุญาตปลวกขยมกันนะมันแมนปะองได้ฉลายก็มันโดยปะองได้สมนิมนต์ไอ้จะสู้เปรียยังไม่ได้โยมไอ้ปริณเปลี่ยนแต่ปีป้อนปรามร้อยหกสับมวยฉน้ำเจียงเปียกระดาศาสนาตะเฮ้ยอะไรตัวใบเจียนุไทยเหมือนดังปีปุตบำนองระบอบปะองก็ด้อยกับปนบานศักษาตามปะปุตตะใดกะอาสัมใจใจเงียดโยมปุตบอระซับดังคลักคลักอนุไทยช่วยสัมใจติดตะมือสมนิมนต์ประกันเจียงมาจ้าตรองนี้เตถากถันจิตเตียนวิเศษจิตเตียนพลายอพลายตรองน้ายังตกสันปนาตรองทำวิเศษวิเศษตรองกันนั่งเตียนเดตัยเมียนเกิดสมอนุญาตปีประพดดำใบเถื่อปนใต้กถันนี้อัดตอนเมียนนานาสมสักพระองค์ตรงอนุญาตไอ้ตาพระองค์ตรงเมียนตมนองแบบน้า
ยิงมันอาจสวายยลปีปุถุวิสัยนุเตปันแต่เอาไว้แต่ศักษาเคยประมาณฉลอยปนองโยรุยคลุนปีมวยปองตรงอันุครุดอลเปรียบิคบซ่องเอาโลกบ้านอันิซองเสียเรียบจิการเลิกตัดจัดรงวันดอลโลกคอมกรุปฏิบัติจำภาษาสามกีขณีกมาดักภาษาเลิกตัดจัดโลกปีปีชีกำลังจัดเพื่อเอาปีคบซ่องนั่งไอเรียนเปรียบินัยนั่งกรุปฏิบัติตามวินัยตรองแนอันุครุดอลเปรียบินัยมวยอันุครุดอลปีคบซ่องปีอันุครุดอลเปรียบินัยบาสันจีเมียนกับทันในปีคบซ่องเติร์ดเรียนวินัยเบอร์มันเรียนวินัยมันอาจเพื่อทันการจังเพื่อเอาวินัยนั่งตะกี้เรียนเรียนหาโยมาปฏิบัติเบื้องมันปฏิบัติตอบานกับทันในเบื้องจังเทือดแต่ปฏิบัติน่ะอันนั้นวิจิมัสโยบายมวยได้หาอันนกรุดอลพุทธศาสนาบ้านสมัติเซนเซนการล้างสำหรับพุทธศาสนาดอยซากับทันเนตินนี่คือสมกอลเคยท่าจิตศาสนาพุทธดอยซากับทันปีโปรปีประเทศเชื้อราในเลือดปีพบโลกนี่ประเทศนาอัตเมียนแปลพุทธศาสนาเตะคืออัตเมียนกับทันนี่ประเทศนาแต่เมียนพุทธศาสนาหาอัตเมียนที่เขาซ้อมกับอัตเมียนกับทันนั่นทานซัวก็อดเมียนกับท่านทานปรุงก็อดเมียนกับท่านเมียนแต่สระนาเมียนแต่พุทธศาสนาเมียนที่เขาบันเมียนกับท่านมาโดยฉะนั้นหายช่วยอนุครุฑดอลพุทธศาสนามุ้ยไอ้มุ้ยติดอนุครุฑดอลพุทธบริษัทพุทธบริษัทแต่เนี่ยทวีบอลกับท่านนะโยมชิโมถักขดเอากรุบบอลต่างอ่ะให้ขดเอากรุบบอลนะไหมขดเอาด้วยสเปย์ขดเอาเป็นช่างนะโยมขดเอาเป็นช่างอ่ะขดเอาบอลในคลาโกนใจคลาติงสบองสบายใจจีโปจูนไม้จูนเอออันนั้นที่หายกัดไปอยู่กอนคลาเมียนมอโตสโคลลังวิตาซาวาซุยสกีการ์มรีเล็กซี่เย็นจำนี่อลังคริสเซอไอตัดดักยัยดักตาดักเมียดาใบดาเมาบอลกระทันดักเตอร์สตาร์ทอร์ดักกอดไฮกระทันนังบานบอลกัดติญูนักนองนังมวยได้ขนาวบานกัดติญูมวยอ่ะนิมนต์ประซองมาจำรานเปรียบประรัดพร้อมเตียงเอาเมียดาใบดาตัวไตรสระนักกุมนังสตาร์เปรียบประรัดอ่านนังจำรานไปชนจูนกอดมวยอ่ะบอลจำรานไปชนกอดนังได้เครื่องสบองสบายไตรจีโปนี่จีใจวระปัจจัยโอ้ยเครื่องใบตึกนมจำในไตรใสได้ยังดำสโลกบอกบีเอเกหกจบนี่คือบรรณาบาตปัจจัยประกอบไตรโยตะกอสางหรือขบริคากระเตลขนอยพวยมงไอโนอันนั้นเชี่ยเสนาเสนาปัจจัยเครื่องเพศเจียแต่ดักจูนกับเกณฑ์ประซองชันในสอบยางนั้นชี้เกลี้ยนเพศเจียปัจจัยบ่โดยฉะนั้นเคยทำเงินบนปัจจัยบุญมวยทิพย์ในขนมกระทันต่างๆเงินปัจจัยบุญได้ละเกทเวบอนกามหาสามกีบอนซาเทระนาเตียนประแม่ประมูลประใจโยตกอสางนี่กอสางนุกเกฮังถักบอนกาสามกีบอนในแต่ปนักขนมกระทันนี่ประมูลประใจโยตกอสางคลังเชียงบอนกาเตียนจังกรบดับดับเลยบอนกาบางบานเตียนเนาะดาวตะเวกระทันจอบสอบครบอาจารย์สดยังกันอิมินียีเตวตาเตวีกรทวานเวตยงสมจูนเมฆพอลไอเล็กการอุตุกศรดาวเมตตาใบดาเกี่ยหาถาบอนเตะเทนานุปเตียนมวยเทียนในขนมดังยมเมธในบดูชนะปุตตะบอระสัตว์เพื่อบอนกระทันนี่กบานสมรักบอนดตีติดยางชราอันบานกระทานานาเพื่อกระทันนันดังฉลาดเจตียนวิเศษเชียงเกงจังไอขยมกันนาฉลาดปนัยสลายปนังมันดังเชตรังมันดังเชคอกเบตรังยอจอกเบคอกลบจังฉลาดลังเบ้งสลายเลยเนี่ยสู้สมิมนกฐานนี้วิเศษจังบาลจิปปุตปองตรงอนุญาตอ่อยเมียนโดยสาคือคืนคุณประโยชน์ระบบบนกฐานนั้นเมียนตำไลจังปองอนุญาตตำมาดองตำบาจำเงียบอยู่มานาเตสมปองดีไออนุไทยตากฐานนั้นปิบากเถื่อหรือก็สรุปเถื่ออนุไทยสมบ่อสลายกฐานนี้ปิบากเถื่อก็เมียนสรุปเถื่อก็เมียนสมเชียบไอ้จะปิดบ้านเพื่อนั่งปิดบ้านยังไม่ใช่สรัวเพื่อนั่งสรัวยังไม่เตือนอนุไทยช่วยบ่อสลายหมกมือสมนิมนต์เมียนลอยฉันสรัวเพื่อตัดเมียนลอยกับบ้านเมียนสะเทือนฉันสรัวเพื่อตัดเมียนสะเทือนกับบ้านได้สมนิมนต์เฉียบเฉียบแตกสันแตกจังไอ้เลยจังเอาอนุไทยสมใจปราบปะไทยทิศไม่บันทาสรุไม่บันทารุมปาเมื่อจองเอาอธิบายสลายใส่กระไดเวงเงยเอาขยมกันนาหนึ่งใจตาไอ้ปานฉบับสลักนองจัดพองเติมมืออนุทายสมนิมนต์วิอัตตบะไอยนเลยแต่พี่เมาฉันยังอัตเมนติงตะบอดสอดอัตเมนตามสโลปบอปบิเอาเกี่ยวมันตบะอัตเมนลอยจูรุงดอลเมฆเละเลียงมาปรางมันตะเกมันตบะดอลหายเติมสายใหญ่ใหญ่จองเติมชมวยได้อะไรเอาเกจิอุปมาในชงายยังไงมันตบะอันนั้นก็ท่าอัตลอยตบะสอบตบะครับไอ้บะเมียนลอยหักดักลามกบาลดักประมาณตกกบาลเคยนั่นคือสรุลเมียนไอ้บะบาลที่เกิดเคยจังอ่ะนั่งเบื่อยังยายทาบะเมียนลอยสรุลเพื่อไอ้บะสันเจเมียนลอยให้อัดเมียนเสถียรบะบาลได้แบ่งมันจองตายที่มารอยนั่นไอ้บะโดยเฉพาะตอนละเมียนเสถียรเทียบบานเวรตะสรุลไอ้บะสันเจเมียนเสถียรให้อัดลอยอ่ะนั่งก็สรุลเพื่อได้แต่โจลงเกย์กระเดียดแต่ไตรเลียงไตรยิ่งเฮียงหรือสาดอกมวยแต่โจลงเกย์มกแพะตาปะพรำยังยิ่งปะไพรขมิ้นจะเปียกแหวกวันไหนที่อ่ะนั่งก็สรุลเพื่อได้
จังปนังไอ้สรูลไอ้ตัวบะสมนิมนต์สรูลไอ้สรูลแมนนายโยมอนุทัยบอกมาสรูลปนัจเกธากับท่านต้องไปบะเถื่อนอนุทัยว่าท่าเถื่อนตรายเต็มลายองค์เดียจังนั้นดอลอนุทัยอธิบายบอกสายมันสรูลด้วยขมิ้นไอ้ตัวบะพองจ่าจมลอยตัวบะคลังเชียงเกนต้องยังเถื่อนยังไม่เตี้ยอนุทัยสมจุยติดเตี้ยตมือสมนิมนต์เมโครครั้งน้องลือตะกรอดกรอดเมื่อตะกินกุหายตะเพลียงไอ้มาทอดจอบเติมนั่งโดนสลายไงที่น้องรู้เกมแมนทานลูกผสมเตะนี่กีทายะเตะนี่มันนั่นเนี่ยไปตรอดตรอดจังวะปกติมาจ่ายจองซัวเรื่องปะบะให้สู้หรือก็ซัวไปเรื่องข้อไฟเตาเมื่อเรื่องปะบะให้หนึ่งเรื่องซัวขยงกันนะบ่สายรวยหายไอ้ในชงอลไอ้เตี้ยถ้าเลยซัวใช่ป่ะเมื่อจองซัวไปเรื่องซัวเทือกปะบะเทือกหรือก็ซัวจองซัวไปเรื่องเทือกข้อหรือเทือกเตาสมารัตนีซัวมาดองเตี้ยอ๋อเมโครนี่จะฉบับไหนตาไม่ทันลือโดนไก่จังดังอันปีอาลินสรัวสนับไอ้นั้นดังไงปนจังดังข้อรีตรายกระทาเพิ่มตรายลายงี้บัดเพิ่มข้อบันลายอ่ะแม่เนี่ยจะลองเพิ่มข้อลายเพิ่มตรายบันลายเพิ่มข้อบันลายไอ้จังจังดังท่าเพิ่มไม่ข้อเพิ่มไม่ตรายอนุทัยสมบ่อสายก็น่ะสัวจอมโกดาวจังเตอร์นักเรียนเนี่ยฉลองคอมเพิ่มบาปเครียดไปสัวสัตว์ดังไวน์ดานเคลียร์นะลอยลังเวียนย้อนปกติมันจะเพื่อข้อคือเวียนมันตรายนังไงเนี่ยเบอร์เพื่อตรายคือเวข้อไอ้เบอร์จังเพื่อไม่ข้อเพื่อไม่ตรายเพื่อก็มาข้อตัวตรายไอ้ไอ้เพื่อตรำตรายตัวอัดข้อเตะสมเชียบไอ้จะไม่เชียบเบอร์บานอปันนังจังดังไม่เตะข้อไอ้ไม่เตะตรายเพื่อมันข้อนั้นเพื่อยังไม่อนุทัยช่วยอธิบายบอกสายมือสมนิมนต์อัดข้อนั้นเวียนมันลังเชิดกระทำนะอัดตรายนังลังโยมเนี่ยถ้าอาตมามันจองสมไดตรงนั้นให้โปรสมไดถ้าเกิดอัศวิปรู้โปรสมไดถ้าเคยนัดโดยไอ้นั่งไปกอดไปเชียร์ท้าโอเคโปรตลอดท้าปรับเมียนประซองเมนอาจารย์ตลอดปรับมาจากบอลคลาสเกสได้อาจารย์ได้ประซองเวงได้จังให้มันใส่เห็นท้าแค่ฉันได้เลือกปีอาในซองโยมมาสมไดตะซาแค่ที่โจวจับเชียงอ่ะเรื่องเวงแจ้งประกอบน้อยกับทันนี่ส่งไปเจียท้าแต่เรื่องข้อเรื่องตรึนะโยมแปรซองอัดเมนเปียปอนเรื่องมาดาวส้มกับทันเก้อหายโจวัดครูนายคืออัดเมนเนี่ยปั้นนะเบอร์ดาวส้มกับทันเก้หายตัววัดเซนบานไอเบอร์หายโจวัดครูนายเกรงกับครูนายนั่งกลมเบียดเบียนจมวยกับทันกลมมาประตูกลมมากราบครองกลมมาโยนในซองไอโน่ไอเบอร์สันจีครูนายนั่งดาวประมูลก็เก้ส้มเก้บันบาดเก้เอาเก้หายกับทันน้อยครูนายเนี่ยกราบครองกับทันนั่งอัดลานเตียนนั่งให้ได้หายตะเข้าตะเข้าเก้นี่ยีเราโฮดดอลปะเรกกรรมนี่มัดปริกรรมมันเนี่ยปนเนี่ยนั่นละเกี่ยวกับธาทเวปริเนี่ยมัดปริกธาปกรณ์เจ้าองค์มาจ้ะอาปริกธานั่งทเวนเจ้ยัยเธอโดยใช้ดังกระยงนั่งหายกระทันมาวอดนั่งไงธรรมะไตรกราลกรมมันยัยตกสกัดไอ้เฮ้ยปริกธาธรรมะธาธรรมะสลังนั่นละพาปามเป็นต้นนั่งด่าเต้าที่เจ้ากลุ่นสลบนั่งสลังยาพาปามนู้นมาจ้ะกระทันลือแต่จังเบอร์จังอันจังพาปามกระทำนั้นดอยโยมาจ้องกราออนไลน์ได้อันนั้นเกี่ยวกับทำประเดกระท่านิมิตจะกระท่าดังทะโยมาจ้าบอลนั่งปรองหายกระทำมาให้เพื่อก่อนหนึ่งมกจังเลยเพื่อเคยจีบอลลุกสะอาดจังเลยเพื่อการประกันยามันเยอะแยะไปเพื่อเอาเกี่ยดังทายสลายอย่างนั้นนะอันนี้สะอาดออกมาจังไอ้ดอยจังตื้อโยมีก่อนมือโยละโอ้ลุกสลายอย่างนั้นอันตื้ออย่างนั้นโยมาอันนั้นก็เข้าใจนะดอยมาลังนะโยมอันนี้ยืนยิ้มพิการเตะต้องบดดูใช่ไหมประสองอัดเมนเสร็จแต่ดามปิวเนื้อส้มที่เพื่อท่านหายกราบกรองโครนายในปั้นนับส้มที่วัดนั่งไปวัดนกบานใหญ่นั่งมวยมวยเตี้ยเรื่องเนี่ยโจลกับท่านอาเกย์ประบัวโจลให้นั่งเชียร์ทลาโจลโครนายมวยนาบานบอลชามเชียงอาเชียร์ทลาโครนายบานบอลชามเชียงอาเตยบอลเกย์ปรับให้อาเกย์อัดปรับพองเตยโจลอาเกย์อัดปรับเตยโจลบานบอลชามเชียงเพื่อตำนาตามเพลย์ตึ๊ดปฏิหารบอลขมเอามวยจังตั้งยังชกลานชกมอเตอร์นักบ่ายนั่งเขินโจลบอลหม่องบานบอลเชิญเชียงอากิปราติดแกหาตัดเศร้ามโนสัสหะกตะเนียนสัมปยุตตะอะสังคาริกะเชียร์คลาขณะขณะอิงครูนไออัดนานาดักน้อมบานบอลเป่งนะบานบอลเชิญไอจังหาวิกทันนี่โยมยึดปุถะบอระสัตบาเกมมันส่งยืนเต้บาเกมมันมาประบูเต้ยืนเชียร์คลาจองเตยครูนไอหม่องบานบอลคลังเชียงอากิหายกิโอกิเตียงเทียนนะแมนท่าคือหายโอเคยังแมนออดบอลได้บานได้ปันนบเทียบจมวยอาจจะคลาพอจังกีครวนไอ้อันนั้นคลังเชียงไงใช่นั่งมวยมวยเตี้ยเปลหายกระทันโยเต้แหละขณะข้อหรือเต้ยโยมสบองสบายใจจีโป้กัดดักได้ตรำเต้ยให้ปันนหายโยเต้เวประเกินพิเคราะห์ซองนั่งเวหายกลมประเกิน
วยหายดักน้องจำนวนซองนั่งหรือก็ดักน้องจำนวนซองให้เวยแต่ก็มประกินมันจังไอ้ใจคละอาจารย์ปราบประซองปราบแต่เฮ้ยมันเอาประกินนะไหมคอมไฮคอมตูลมาไปเชียงไงจงดักก่อนนักเรียนประกินตามใบบานบอลชันจงประกินต่อได้ใบบานบอลชันดาวิสากรโยธาบานประกินต่อได้บานเอาบานกรุบบานสเปียร์ต่อบานบอลชันปันแต่เบอร์บอลเดติ้งจงแมนแต่กระทันอัดเต้ปีโปรกระทันจีซองกระตีนบัดเทอร์ไอ้เต้าทัวร์จีซองกระตีนบัดเทอร์จีปาเดปอกกะลิกระตีนอัดเต้าเต้ซองกระตีนคือจีเตียนสำหรับซองมันจมพัวอองนาบานจีเกดักตกในกระดาจมลมซองอัดประกินอองนาเต้นี่คือซองกระเตียนเฮ้ยแต่ยังเลิกประกันแต่องในแต่ลูกตาในแต่ลูกตาโน้ตเวทเลียชีซองกระเตียนเมาชีปลาในปอกปลิกระเตียนเวทเลียบอลนั่นกระทันในกระบะเธอยังได้ทุกคนจ้าบางยังยุ่งไปอัดกระบะเตะเลิกแต่ดักปอกเฮ้ยยัยก็ทักกระจองประกันนั่นใบบานบอลชราตามเป็ดประกันต้องมาบอลแต่งเวทเลียบอลปีซองมาบกคนเวงอย่างเช่นบ้านกี่คอร์ดเรื่องกระทันนั่งมวยปันนั่งเบอร์ชิงฮันเบอร์ไอเซนปีกระทันโยมประกันเจ้าปัดไอเท่ให้เปิลเวประกันดักกระดาจุ่มนมซองจังเฮ้ยประซองโลกมันใบตัวตัวไอ้ดอยตัวใดไอ้เต้ให้ก็มันใบตัวตัวไอ้ดอยมอดเฟรชแต่ห้องเอิงกองแต่ซาทุซาไอ้เต้เนื้อแต่สีมได้ตัวดอยจัดสีมจังเต้ตอนไหนปัจจุบันสัญญาประซองโลกทาซาทุทาทาเต้สระโลกยังนังทำไม่ได้นังบุลงนะท้าเมียนแต่ไอ้เต้ให้บาสันจิปนังจอบให้ซองกระสะตีเมียนในจอบให้ยังจังเต็มเตะก็เต้เต้ไปยังมันจองเต็มเตะเต้ยังในโลกมืดอันนั้นประหยัดจัดก็ต่อทีตีมวยก็มึงก็อย่าชอบหาตะบ้าเฉยมวยโลกจะยังช่างไงแต่เบื่อยังยังเลื่อนแต่ถ้าปีใหม่ปีโลกก็เอาช่างไงจังละมั้งมอยสองไซโลกทัวร์ไอทัวร์แต่คนเดียวโลกก็ยังกำแต่ก็บ้าเธอเปล่าสดยังมันเห็นโจลไปเฮียได้ปัดดอลกระทันยังโจลไปโจลโจลชอบก็มอยแต่ไหนก็บ้าชอบหาตะบ้าไอเบื่อโลกโซตโซนาโตเมไปฮันเตเมโครมันเตอร์ลื่นเนี่ยกันเมโครมันบัดดาตัวใส่เร่แต่ไอโจลต้องชอบหาตะบ้าไอเนี่ยทอดจังได้บัดจำเลียกามรานั่งไปฉลองเกียนเทียนโลกนั่งได้แล้วมันยังไปก็ห้อไปชอบหาตะบ้าโลกไอ้ลูกครูอาจารย์ละก็ปิศาจตัดตายฉันโซจอบแวะดอลประซองไอ้นั่นชื่อบัดเชียงโต้ยงโกงโกงโกยขนมลูกน้องจอบอัตบาได้อันนั้นไปยังนั่นประหยัดให้มวยเตี้ยบัดสันจะจอบอัตบาช่างลูกไปตราบัดตกกอดเป็นแบบเฮียนั่นมวยเตี้ยบัดสันจะยังนั่นมือเขยสับตะลูกตะกราไตรเก้ให้ก้อยจะมือโลกกราไตรอันนี้มันกราล่ะอันคอมไฮมาไปยันตะกราไตรอันนี้สับตะเคยโลกกราไตรเก้ลูกอัตกราไตรอันพ้องตะกราไตรเก้โอนเอาไตรอันนี้ได้เมื่อจังบอลเตยนาแต่วันนี้ไตรอันยังได้ตอนดักของตอนเวดักประซองของบางยังเวดักเชี่ยประซองชกเชี่ยระบอยยังกำน้าบานบานบอลกำนั่งไอ้วันนี้ไตรอันยังเล่าอีเต็มตอนดักตอนดักเชี่ยระบอยอันเต้โดยฉะนั้นให้ประหยัดจัดอะไรนั่งมวยได้รวมทั้งยี่ข้อท่าลบเมื่อตะเคียนดังอันน่าไตรทุ่มอันน่าไตรโต้ยอันไม่ชอบอันนี้ไตรทุ่มอ่ะอันนู้นไตรขู่โซดไม่กระเตือไตรขู่โซดนู้นเองยังบางสัญญายังนั่งก้อยมือประหยัดจัดแต่นั่งมวยได้อดเมนไตรเกไตรยังก็ได้ยังเวดักซองสมัยในจอบสับรูปให้เตยเชียร์บอซองเอาให้ไอ้บัดเตยเชียร์บอซองลงกราวตรงมวยนักกราวจอดดังแต่การล้างองกับท่านอันนี้ซองกับท่านดอนยังกรุบขณีเตนะโยมนะอันนั้นบางขยมกนาธากลายนั่งกลายกับบ้าให้มันใส่จองสัมดายที่เวมันใส่ปรุปันสัมดายปันแสลปันนั่งมันดังเป็นบัดเตยหรืออดดูสำล้อสลอรวยให้นิมนต์พลัวเจ้าไปชงงานกับฉันแต่เวมันชงงานสลอครวนกับองเจ้าสมนิมนต์ก็เราใส่อนุทัยฉลาดนะชงานใหญ่ปันดังโยมชงานโดยอาตมาได้หรือก็อดเอ๊ปันชงานใหญ่เนาะโยมท่าชงานได้ไอ้จังเมียนในท่าอุปนิสัยเมียนตอไล่บันสดับเตยชงานนะบริษัทอดอุปนิสัยขนมปะทอนั่งใส่จีชงานประมาณนี้โอ้มาจูปลัดมาจูตะกูนไทยมาอะไรกระทันนั่งไปเสพไปซาละอปปีไอ้บะยังเพื่อตรมตรายโดยอนุทัยบันเลือกลายมั่งยังประหยัดในเปได้เวหายังโดยโยบ้นสปองสบายไตรอยู่บ่อนังเครื่องปอระคาระบอกกระทันคลายเจียระบอกซองไอ้ยังบาดจำเตยห่วงให้จบจำเปียตานี่บอกยังบอกเกยไอ้เตี๋ยตีอนุทัยแล้วปดปอระสัตว์เพื่อขนมวิเลียเกลียนิเพื่อกระทันอัตกระทอมเงี้ยเตยจะนอนประปดไว้ยานุทัยในเปได้เปรียสมาสามปดปรมครูในยังปองตรงอนุญาตเอาเมียนกระทันหายนั่งตาสมัยกาโนเมียนเนี่ยเพื่อได้เตยไอ้เพื่อตาเนี่ยนาเกชมูหะไว้อนุทัยทรงบิดาจันีสมัยกาลเปรียพระองค์อนุญาตเพลียมตามินนานาเนี่ยทเวได้เตยโยมเย็ดเมนดังนะเมนโยมนาการถอนเลยพระองค์อนุญาตหอยเพลียมสดัดมาองนันโกสาวไทยน้องทเวมนเกเพลสคือประเซนติกาวสอนปัณณวัฒนาก็ไปทเวได้ปัณณกิรบในนาในเจ็ดเปรียเฮียงนะสลับแต่คือต่อสาวล้วนน้องทายีสดัดนิฉลาดมาเลยกรอนพระองค์อนุญาตเพลียมทเวกับท่านเพลสอ๋อจังไอตาบานยังเกิดมาสดัดเนาะไอ้บ้านไรคือคอมสร้างสิ่งใดละอ้อดาวปูนจังเทิดไทยอนาคตเต๋อเกียรติสนักมนต์เยอะเทิดไทยจังที่บ้านเกียรติฉลาด
គេកំពុងតែសរសើរអំពីបុណ្យរបស់ព្រះសេនតិកោសលស្រាប់តែប្រពុតលោកទ្រង់សំដែងប្រាប់ថាមនាលពិខុសទាំងឡាយកថានេះបានអានិសង្ឃច្រើនណាស់កុំថាឡើយម្ចាស់កថាសម្បីតែអ្នកមកជួយចាត់ចែងដឹកនាំគេឧបមាដូចតួយ៉ាងលោកគ្រូអាចារ្យលោកយាយលោកតាដែលគាត់ចេះដឹងមកជួយរៀបចំជួយចាត់ចែងហ្នឹងក៏បានអានិសង្ឃច្រើនដែរដូចជាតួយ៉ាងអង្គតថាគតកាលកើតជានរៈជីវៈកំសត់រស់ស៊ីចិញ្ចឹមមាតាបិតាជួយដឹកនាំកថាកដុំ2នោះបានបុណ្យបានអានិសង្ឃអាទីបំផុតបានត្រាស់ជាប្រពុតនឹងឯងព្រះអង្គក៏សំដែងតែប៉ុណ្ណឹងក៏ឈប់ទៅភិក្ខុសង្ឃឆ្ងល់តាមសួរទៀតបបិទ្ធព្រះអង្គដោយចម្រើនចោះកាលរឿងរ៉ាវដែលព្រះអង្គយោនយកកំណាតកើតជានរៈជីវៈកំសត់រត់ទទួលទានចិញ្ចឹមមាតាបិតានោះតើមានរឿងបែបណាទៅព្រះអង្គព្រះពុទ្ធថាបើដូច្នោះភិក្ខុទាំងឡាយចាំស្ដាប់ក្នុងសម័យពីបុរាណកាលចំនួនព្រះពុទ្ធពីបុរាណហ្នឹងព្រះអង្គនឹងយោនយកកំណាតកើតក្នុងតកូលក្រខ្សត់អត់ទៅស៊ីឈ្នួលជុលបំរើកដុំទីម្នាក់យកលុយមកចិញ្ចឹមឪពុកម្ដាយចាស់កដុំទីនោះវ័យកាន់តែចាស់ទ្រព្យសម្បត្តិក៏ច្រើនប្រពន្ធស័ក្តិចេះតែដឹកនាំបញ្ញុលលោកនាយឲ្យឥឡូវគេកាន់តែស្លាប់ច្រើនគ្នាហើយទ្រព្យសម្បត្តិលោកនាយច្រើនណាស់តែលោកនាយស្លាប់បាត់ទៅទ្រព្យនឹងទៅណាកដុំទីក៏នឹកគិតឃើញថាអើមែនទ្រព្យសម្បត្តិយើងច្រើនបើយើងស្លាប់ទៅទ្រព្យសម្បត្តិនេះមិនដឹងទៅជាយ៉ាងណាយ៉ាងណីទេបើដូច្នេះយើងគិតធ្វើប្រយោជន៍ឲ្យដល់មនុស្សសលោកឬក៏ធ្វើអីខ្លះដើម្បីជាប្រយោជន៍ណាបពុរិស័តថាលោកងាយធ្វើបន់បានបន់ខ្លួនយើងផងបានប្រយោជន៍ដល់មនុស្សជាតិផងអើធ្វើបន់ណាបើចឹងតោះធ្វើបន់អីទៅបានបន់ច្រើនជាងគេបពុរិស័តថាធ្វើបន់កឋិនលោកងាយធ្វើបន់កឋិនឥឡូវអត់ដូវនឹងជាអត់ដូវកឋិនអើបើចឹងធ្វើកឋិនប៉ណ្ណឹងយើងដឹងធ្វើម៉េចទេឯងជួយចាត់ចែងអញ្ចឹងណាជួយចាត់ចែងខ្ញុំផងក៏ជួយរៀបចំធ្វើជាស្បងស្បៃត្រៃជាពរធ្វើកឋិនប៉ណ្ណឹងវាមានពាក្យមួយថាអ្នកមានលុយធ្វើកឋិនអាងតែមានលុយច្រើនធ្វើមិនខ្ចីឲ្យគេចូលជាមួយតែម្នាក់ឯងអានឹងកើតឡើងវាសបោទៅលុយសបោទៅទ្រព្យប៉ុន្តែវាក្រញៀតតែចាហើយបើហៅគេឲ្យច្រើនច្រើនទៅមិនសូវបាច់ចេញលុយខ្លួនឯងទៅហៅតែគេទៅបានហើយអានឹងកើតឡើងវាសបោញៀតប៉ុន្តែអត់សូវសបោលុយវិញហើយបើអញ្ចឹងវាតឡើងទាំងពីរហៅគេផងចេញលុយផងបើអញ្ចឹងកុំឲ្យបែកមិត្តភ័ក្តិគាត់មានសម្លាញ់គាត់4នាក់ទៀតទៅហៅឲ្យ4នាក់ពួកម៉ាក់នឹងសិនកុំចោលវារស់សិនម្នាក់នោះជាងកាត់សក់សម្លាញ់អើយគ្នាមកជំរាបប្រាប់បនកថាគ្នាធ្វើកថាជាងកាត់សក់ជាងកោសក់នោះក៏ថាអើខ្ញុំដឹងតែកថានឹងវាបានបនច្រើនណាស់បានអានិសងណាស់ប៉ុន្តែខ្ញុំនោះវាអត់មានលុយមរៀលសោះពីព្រោះរស់ស៊ីកាត់កោសក់ឲ្យគេតែសក់គេវាមិនតាន់ដោះអត់លុយចាយហើយមិនដូចយាយស្រុកខ្មែរទេយាយស្រុកខ្មែរអាត្មាសួរទៅមិនទៅយាយសក់ຕົកយ៉ាងណាដៃគុណអើយកណាមួយថ្ងៃកាត់មួយថ្ងៃកោមួយថ្ងៃកាត់មួយថ្ងៃកោអានឹងវាទៅនៅក្បែរជាងកាត់សក់ពីបានលុយរហូតមួយថ្ងៃកាត់មួយថ្ងៃកោយ៉ាងអាត្មាកលាស់ខែបានកោម្ដងឯនោះក៏អត់មានលុយសោះក៏ថាខ្ញុំអត់មានលុយកាក់ទេប៉ុន្តែខ្ញុំសូមអនុមោទនាចំណាយបំរបស់អ្នកផងណាអូអញ្ចឹងបានអនុមោទនាចុះទៅមិត្តភក្តិ3នាក់ទៀតមិត្តភក្តិ3នាក់ហ្នឹងជាងធ្វើអាទេសមួយព្រាននេសាទមួយព្រានប្រមាញ់មួយថាសម្លាញ់អើយគ្នាមកជម្រាបប្រាប់បនកឋិនផងទៅចូលរួមជាមួយគ្នាណាឯនោះមិនត្រឹមតែជ្រះមិនជ្រះថ្លាមិនត្រឹមតែមិនចូលរួមប្រលះស្ដីឲ្យមកប្រាវទៅទៀតស្អីគេបនកឋិនរលុយមានបានទុកស៊ីចាយសបាយហឺហាទៅធ្វើបនកឋិនស្អីឯជឿស្អីបនកថានេះខ្ញុំមិនជឿទេទុកលុយទុកកាក់ចាយទៅធ្វើបនកថាស្អីស្ដីឲ្យមកប្រៅនោះមកវិញទៅទេឯងទៅប្រាប់បនគេគេអត់ចូលគេប្រលះឯងទៀតដល់ថ្ងៃហែកថាវេកថាថ្វាយប្រសងប្រពុតពីបុរាណជាប្រធានរួចស្រេចហើយក៏ស្រាប់តែម្ចាស់កថាហ្នឹងអង្កលចូលទៅចិត្តព្រះថ្វាយអង្គមសួរបបព្រះអង្គដ៏ចម្រើនម្ចាស់ធ្វើបនកថាហ្នឹងខ្ញុំទូបង្គំខ្ញុំកណានឹងអ្នកធ្វើកថាហ្នឹងតើម្ចាស់កថាបានអានិសងខ្ញុំមិនទៅព្រះអង្គព្រះពុទ្ធបុរាណក៏ត្រង់អរតនីព្រះធម៌មកសម្ដែងឲ្យស្ដាប់ថាជាជាសុខមិច្ឆន្តាតត្វានៅកថេនចៃវរាំងទេពេទុក្ខាបំញ្ញចន្តពុទ្ធវាទេវេសុមនុស្សេសុនរកាទីនាំងជាយន្តិរហូតទៅហើយនៃកុលេនជាយន្តិឋានានាប្រាថ្នាសេចក្តីសុខឲ្យឲ្យសម្ពុតដើម៣កថាបកុលនេះរមែងមិនទៅកាន់នរុប្រែតទេរឆានអសុរកាយអបាយ៤មិននាំខ្លួនឲ្យកើតជាមនុស្សខ្វាក់ខ្វាន់ខ្វង់ខ្លងក៏ពិការពីរាទេមនុស្សនេះនឹងកើតក្នុងឋានសួគ៌ទាំង6ជាន់ចាតំតាវតੰយាមៀដោះសិតនឹងមាននរតីសោយសម្បត្តិទឹកអស់កាយុហើយបើចោះត្រឡប់ទៅកើតជាមនុស្សវិញគេបិទតកូលអាក្រក់មិនឲ្យចូលទេគេឲ្យចូលតែតកូលទីគឺតកូលស្ដាច់និងតកូលព្រាមឬក៏តកូលអ្នកធំនិងតកូលអ្នកប្រាជ្ញតែប៉ុណ្្នឹងទេមានរូបឆោមលោមពណ៌ល្អល្អះហើយមិនពីកាមិនពីរាមិនខ្វាក់មិនខ្វិនមិនខ្វងមានអវយវៈគ្រប់គ្រាន់រូបឆោមលោមពណ៌ល្អវិស័យដូចផ្កាយមើលពីចម្ងាយដូចផ្កាมันទៀបពេកมันតូចពេកมันធំពេកมันសំល្មមហើយសុខភាពក៏ល្អមានយុសមានស័កមានបរិវារមានសតិមានបញ្ញាថ្លាប្រទីជួបតែនឹងព្រះប្រទេសតែនឹងធោះជួបតែមនុស្សល្អជួបតែសប្បុរសបើមានកូនមានចៅសិតតកូនល្អមានបរិវារសិតតអ្នកល្អល្អទាំងអស់ទាំងនឹងហើយគឺជាអានិសង្កថាម្ចាស់កថាស្ដាប់ទៅជ្រះថ្លារឹងរឹតទៅជ្រះថ្លាថែមទៀតអអញធ្វើកថានឹងបានបនច្រើនគ្រប់ទឹកហើយអញ្ចឹងអរគុណហើយថ្វាយគុំចេញពីព្រះអង្គមក
พระโพธิสัตว์มาดองเตยทวายกรมเปรียได้ปองอ้อยปองขยมปองนั่งขมิ้นลอยมาเรียเล็ดดักนวลเกจจ่ายบอลเกจต้องอ้อนั่งงานบอลยานในซองยางนาที่ปองสมบัตินานาคุณเอาตราชีพปุตมาองพระพุทธเชียกอแพร่ทนายหนึ่งบานตราชีพปุตมาองน้องเป็นละนาคุณยายปีตลอดมาวิ่งมอบเตียเรียงคลุนรอดตัวเตียนเมียนบานกาจ่าชื่อสลับประมาณมนุษย์เฮาให้แล้ววิ่งเนี่ยต้องอ้อเนี่ยนั่งกอดจ่าสลับเรียงคลุนเตอร์มาจ่ากับท่านโนสลับเตกาขนมกับนาจิตเตวบดรีไอปะโพดิสัตดักนอมเกนังบานกาจิตเตปะบดเจียจองคลอยผมพัดคือปะปดยิงนังไอการจิมนุเตปดามนุเตปดาจองคลอยจิปะปดยิงนังไอนี่เย่ปีเชียงเพื่อเต้ได้เหมือนเชียร์ทลาเพื่อบอลซัมตินรวมในโฮปอาบอลจ้าอาบอลจ้าอดเมียนบอลทำไมสลับรูอดเมียนหายปัจจัยการจิมนุก็ตะการจิสัตคลาในขนมเปรย์ไอจำนายเชียงนายเปลี่ยนประมังอบอลโฮปอาบอลจ้าอดบานกอสางปุ้ยบอลทำไมตกสลับรูตะการจิสัตตะเซกแกดามตะเซกเดจเซียเปรย์ก็ใบเงียบพนมไม่นอโอ้ยจำนายคางเนี่ยในซาสลับรูเตอร์อดเมียนบอลไอมาการจิมนุกตะการจิขมอยะปรีไปซาในตามลงปลาเกตามเปรย์รออดบานมามนุเตเกมมาการจิมนุเตปดาไอละห้องไอเตอร์สัตเพียรไอรอนเนี่ยคลาจึงบุญกับตัวมวยเปรียบจังเตอร์จังบานทักเกมมามนุกไอยังนะเกมประบุลกมอยคามเกมบ้านกมอยสตาอย่างไรการมนุกมาเชียร์เกมได้เกมมามนุกเตี้ยไอเตอร์บารายนี่ยีปีเชียงกัดเสาะเชียงเกาเสาะไอโนเวนสลับเมาติดจับกับนาการขนมตะโกนเปลี่ยนเนี่ยเมียนตรอบสมบัติสะดอกสะดอมจีเนี่ยจิ้มนัวยี่รอตะตัวเตียนดักตำแหน่งปีข้างอันเดียปีข้างไอ้นังยมมาลุกข้างสวรรค์นภูมิยังนั่งอ่ะยี่ปีจิ้มนั่งโยจิ้มนั่งยมรอซีจิ้มนัวชวนจิ้มนั่งโจลอัดเมียนเจนจะเรียงรอทนายรอยกบานยกรอทนายบานทนายบานไปใจกับไรลอยกะปราการบานเชียงกอเชียงไรกาเชียงตะไคกาเชียงตะแกเมียนได้เกย์ดมร้องปนเอาไปตัวหมกวัดขมาอื่นได้ปีโปรเจกต์มโนดาการซาลซ์ซ้อเมียนโตกับพ่อฝ่ายจิตรอบอะไรหมกกันยื้อไอ้กันอดเมนสลอดเมนไอ้ตั้งวิเชียรมกนั่งเองขมาขมาหนังไงเนี่ยปั้นได้ดอยซาจะเรียกคลากระทันเกบานมาดองนั่งไอ้บานจะเมนตรอบสมบัติจานให้เวเมนเวเมนนี่ใส่ละอ้อจะมวยปุ่นเตวดาได้ตรอบเพื่อกระทันจะมวยเนี่ยจะมัดแกะที่มนนั่งเชี่ยแต่ตามช่วยไทยอาซาบานเชี่ยแต่รอจุ่มนู้นเชี่ยแต่จุ่มนั้นนั่งมาวิเตวดาตามไทยอาซาอดเมนสตรายอดเมนนานาชนีนี่เชี่ยบีเชี่ยเชี่ยบานเบียดเบียนบานเนี่ยเฮ้ยเราสกนงเมนเศรษฐีมวยเมนโกนกับมอมถ้าโกนกับมอมนู้นสะอาดนู้นสะอาดจะตะเมนก้นกำลังเศรษฐีเราเตะแต่ดังอดยอหน้าก็มันยอเลยแต่ดังก็มันยอไอ้ก็มันยอเศรษฐีเนี่ยลังทำไมกันยังมันนั่งลังตอบสมัครนั้นสาละกองอันเตยมาดองเลยก้นไทยคลาสไทยสาปหายอันเตยกิมเอาไอ้พ่อไอ้ปหายอันทำไมกันยังหน้ากันเอาไอ้เอ๊ะสิสองสามือเลยแต่ต้นสลับแต่ไปตรายดองตรายพลายคนนี้ยกตรายดีไซน์คนนี้ไปทดลองจัดต้นอะนโมตัวนี้บอลเกนน้องอ่ะแล้วทัวจัดกี่ต้นเหม็นตราบเตยยายใจเจ้าจองสเปียนเมียนเมตรายใส่ดังดังกิโยรโปร่งแผลเรียบกาจะมวยคะแนนโดยกายปลอมปลอมมอนอย่างมวยกิธามากูกูวายดีโกนตายวายมวยซอมวยขมายมวยเตี๊ยมวยขปูน้องมวยขมายกันยังมวยซอสกูเมียนไอ้กาเฮ้ยอ่ะโกนสิไทยกิเมียนเมียนตุกขังมองอ่ะขมายกันยังไม่บานปนสะอาดจริงอันเราจริงอันการกำหนดมวยคือกำหนดอ่ะครับตามชนิดนี่อันตามกำติดอันนั้นมาลองไอ้จองชนิดอันอย่างปันแต่ขมายยืนกิธานเนี่ยเมียนบอลเตยกำชายเนี่ยบอลท้มโดยบานการบัจเจกชอลไอ้ยอดดาวเถื่อกระทันเตยจองชินานีเกเนี่ยเถื่อกระทันเรื่องทองไม้ไอ้เจ้าเมื่อปูนั่งกับเตยชินานีเวียนบานสำราญใหญ่อ่อนรอกำนัดกัดกำนัดปังการละบักรอเคยหายโจดจะมาเรียบโลกกับปกขมัยแต่ไทยอ่ะโลกเศรษฐีโลกเจ็ดครูทนายฮะเงินเรื่องไอ้โลกอัตตอนดังไอ้กรมประสาโลกรอไงดังชาวพร้อมนะอากรนั่งไปดามครอละหามพอจะดาวพร้อมเกเมียนตรอบสมบัติร้านเลือกโกนกับมอมเอาอะไรเรียกกาที่กระปงมาตามรอจับอ่ะแน่แต่เกิดจับบ้านเกิดดังบกเกิดสำลับตั้งโลกเศรษฐีไอ้นั่งอ่ะเศรษฐีนั่นลือแต่ยังเพย์หรือมั้งอ๋ออันวอยจังจังเกิดทำไมโลกเศรษฐีชื่อเมียนมาเชียวบ่ายบ่ตามขยมโลกเศรษฐีประกอบกลมภาษาต้องเอาขยมจัดการตรอบสมบัติระบบเวียนในเรื่องโลกเศรษฐีถึงอ่ะมือช่างก็บ้านนี่นี่ต้องบ้านใบไอ้เกิดมาจับกลมภาษาไอ้เกิดจับอยู่แต่ทัวร์บาปขนมปรีขนมอ่ะอยู่แต่ผมบอกบังของอัดใบบอกให้สัตว์สี่ขนมปรีอ่ะปรีเชื่ออ่ะปรีมหาวันให้ก็เจงตลอดมาวิ่งมาให้มนุษย์น้องอ่ะในขนมปรีนั้นเตวดามัดแพะทรอดเวอร์กับท่านอย่างมือคืนไปจิตมนต์กับเลยเคยบาดให้เมื่อไปเลื่อนมากับเลยเคยบาดให้กับนักท่าเกตบัดไอ้เนี่ยจอมมาช่วยเพลียมพวกเตวดาจอมมาช่วยทำแม็กไหนออกลอยออกกะเยิ้งทรอดช่วยไหนอย่ารอจำนวนบานปัจจัยบานลอยกะชราแล้วไหนออกลอยบานมารอเยิ้งเทียบดีกว่าไหมสลับตายบรอนุทักขยมเหมือนแม่นออกลอยมารอโลกเตี้ยเต้เกจับขยมมาเทือกบาดมาสำหรับเจ้าเตวดาท่าอาอย่างดังให้มันไอ้จะจำอย่างช่วยพวกนั่งว่าอดบานเพื่อกระทันในเต้บานบอลไอ้เซนเต้จังมาตามเชนี่พวกยังเนี่ยเพื่อบอลอำเภอนั่งเวียนั่งซองแต่เลือกโคลนไอ้ยังผมให้จำอย่างช่วยเตวดาก็นิมิตเชี่ยประสาทบีเมียนเอาใบเอาไอ้บอลนั่งหกใจเต้เตวดาก็เอาถนำตบเตวดานั่งมัดแผลเพื่อกระทันเชนบอลมือเนี่ยน้องหนุ่มเอาถนำตบปังฮันท่านเนี่ยดามถนำตบนี้นะนั่งหกเต้การจิกกบอ่ะมวยเนี่ยอันนี้หกเต้เชี่ยจึงเงือ
อามุนีบ่ฮอบเตอร์มีรูปสะอาดอ่ะอามุนีบ่ฮอบเตอร์การจีสวาร์อ่ะอาถนามนั่งมีนาเทวดาได้ยังขมิ้นได้บ่นั่งรัตน์บ่เทวดาแต่จะลือยังตาติงดำปลาเมซี่กี่อาถมิ้นได้อันนั่งมีนาเทวดาเทวดาขนมเรืองน้องเทวดาโยอาฮอบสะอาดนั่งไอฮอบไหนฮอบอันนี้เต้ฮอบเต้สับเต้รับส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 ับกระไรไปเจาะกระไรไปเจาะจมไปคลุ้นโดสบอลสะอาดออฮาริมงสะอาดนั่งสะอาดเชียงมหาไทยไม่ชิงไงนะไทยโยอาถนามแต่ฮอบเต้การจิตสวาร์นั่นนะฮอบมาเอาอีกไงไอ้ยอนี่ตกตามคลุ้นนานาจองชินิกฉันจะเอาในไอ้เชียบาทในไอ้อาชาเปียคลุ้นบ้านฉันตกตามคลุ้นจ่อหายดอลเปียยุบสังัดเทวดาโยกอดตื่นประสาทวิมีนเศรษฐีวิ่งโยตื่นวิมีนบอกเศรษฐีตื่นเตี้ยวิ่งหอกกระเดียดตื่นห้องโยหอกกระเดียดตื่นกระเดียดตอนนั้นดันนึงมุกวิมีนนั้นไอ้เนี่ยตะกูทวีปปนปปนน้องกระปงแต่ได้ยมสักโซ่กันตัวกันเต้นลืมมาโกทวีที่รัตขนังไม่ไหนโยปะได้ยืนตื่นสำลับหายไหนจ้องมาทัวบาทยืนที่ไหนถ้าเต้บาเคลียมาขยมนั่งประเดียประเดียมาไว้ง่ายเคลียมันเชื่อเต้ไหนก็จ้องสำลับประเดียขยมทบบาขยมเตี้ยขยมมันเชื่อไหนเต้ไหนอยากเกาะนะถ้าขยมประเดียเบิ่มเชื่อมาเมื่อละประเดียมบอกีมายกโยมาบอจ้องบอลังไงเรียกตันดาวเขียนบ้านโจลกระตุกไปมายกนี่กระปนเราละไงเรียกลืมมาหลบเมื่อประเดียแม่ในแม่เมื่อตามจะหลอกไปเออประเดียแม่ในกระซ่ามาเลยบาเคลียเมื่อคนประเดียแม่แต่บอกมันเชื่อเท่าไหนแม่ประเดียขยมไปไหนสะอาดจังประเดียขยมขมายกันยังถ้าประเดียประเดียใหญ่เมื่อถ้าสะอาดแม่เราแต่ละคนสะอาดจังตึ้งป้ากึกมอระมองยมมนุษย์มือเมื่อตอนละใบปีมวยเติมมวยปีมวยเติมมวยกิทาฮีอ่ะมวยกิโยเติมสำลับน้องเปรย์ถ้าตลอดบอกว่าสะอาดเชียงมดนะละใบนั่นละพวกโกนเศรษฐีได้โยกินเธอบาปก็กิจสับเซลเนี่ยลือทาน้องมาไว้ยังไงบอกว่าจะสะอาดเชียงมดนะเติมมือต้องอันจองเติมมือได้นอนคืนมองมือจะเคยมนุษย์รูมกับปงเติมมือไอ้เนี่ยโจเติมมือจองมือล้างสะอาดบอกกินแม่ไปเติมลวดซัวไปมั้ยเติมลวดซัวมั้ยในสำลันกาลคืนโยไอ้เติมบอกน้องเปรย์นั่งไอ้ขมายกันไงฮะเพราะอย่างแล้วไอ้เราทำสำลันย้อยนะไอ้โยขยมตึ๊บบอกต้องอัดบายบ่มบอกบ้องขยมเคลียนเฟ่เจตนาแบ่งนี้แบ่งดูหอบตึ๊บสลับแต่ไปจอมถนำตึ๊บไอ้ที่สำลันย้อยหอบตึ๊บก็สะอาดจังเถื่อบ้านปู่น้องท่าอ๋อมีน่ะถนำตึ๊บจังได้นะหอบตึ๊บสะอาดหล่อจังเออไหนเมียนบ้านน่ะถนำตึ๊บเมาคลาได้อัดนี่ขยมเมียนคลาได้ตากรอนตาเมียนคลาเหาะมาตะดามขี้ปลูหรือมั้งขยมมาดมเสร็จทายาปกเขมรเมาเกได้ขยมมาดมได้จ้องสะอาดเกได้ที่นี่มาบ้านมาดมเกได้ให้แต่บ้านจ้องสะอาดเขมรเลยเสียไม่โยไม่ดักนองมดพลบพลบตะเปียเล็บเอาไปฉับสะอาดบ้านน่ะไปหาบนปรามในที่เสียตะกระไดปูช้าละมุนคนจะล้างละมุนคนจะล้างจะล้างจะยืมเจนกระตุยมั้งตื้อจิตสวาอ่อนลิงเกได้สารรถเทวดาสวาลุนเอลเวียมเป็นหนึ่งบ้านบรอดนุ่งเงือบชอปรับเนี่ยสลบตงอคเนี่ยรถบอกเทวดาช่วยทันแน่เคยได้ยังอดบานเพื่อบอลในเกมเมนบอลหายยังตามชินินิเกจังอดบานการมาชิลักชอลยกเกตุสำหรับผมบอกบังหายแต่เกมเมนบอลมันตอนสลับชีวิตเกตไรแต่ในรู้รองกรุ๊ปเนี่ยโคลนไอเนี่ยเพื่อบาปเกนึงไอจังเนี่ยต้องเอาคะแนนกลมตุกมนุษย์แบบในทางสังคมยังโยต้องบอกจอลขนมปรีเกปวดจับสวาร์ยังต้องกบเวงจอลขนมปรีนึงมาโยขนมปรีนึงประดอยต้องเอาคะแนนนึงเตยเนี่ยนึงเลือกลางจังนี่ฮะปรากฏมาจ้ากรอนแต่ปองอนุญาตเพลียมประเสริฐติกาซอลเพลียมสับเพื่อเพลียมปองสำแดงทอยสลับจังจบเตยปองสำได้เนื้อขบซองเนี่ยสนับทอหนึ่งปัจเจียชนเชื้อลาริกเรียกน้องบอลกับท่านจองคร้อยป้องปัจเจียธรรมจักรกับท่านนั้นมันทาตายกระหัวเต้ส่งใบตะปะซองกับโลกไอเพอร์บานได้กับเอาแต่โลกเนี่ยคราวกรองสำหรับตอนนี้แต่แต่ไทยกับปงทางกงกุยสนับทอเงือบลังวังตะเตียแต่ดาวจะเรียบโยมเธอกับท่านมวยวัดนกเกียร์ตอนเมียนกับท่านเนี่ยต้องอาตมาช่วยปะบัวโยมเธอกับท่านวัดน้องบานมวยเทียบเกลือใบมวยเทียนะกิทายาเนี่ยแต่ไทยฉลาดดักนอมโยมมาเธอกับท่านบานละใบเทียท่ากิตาซาปะพุทธสำแดงทอเทียท่าท่านเนี่ยต่างลายย่อยการไปเชียนมนต์ตถาคตนะเธอกับท่านบานตถาคตก้าวเจียสดัดตรงปณิมปรมมาจากกระปอดราตรีขนมสมัยปะพุทธก้าวดันเป็นนกเป็ดเดินเชนมาซาปะเรียชีอองมวยนั่งเรียบจอมเธอเจียกับท่านนาเตียนโยมกรอนนาไตปีเวียงตลอดวัดสตตุ้งสมาตามพลอยหายหอมกับท่านนาเตียนยุติเวทวายพระภิกษุสองเป็นปุจเจปเทียนอานิสองปนังเทือยการจีมนุเตปดามนุเตปดาระโหดจีดจอมคล้อยบานจะได้ปรมาจักรกับปตราตรีอัลลัยจีดนังบานจีปปุจนังไงก็ได้สาอานิสองกับท่านนังช่วยได้ภิกษุสองเริงรัตติจริยาธารโยมเนี่ยเริงรัตติจริยาธารบานนอมขณีเทือยกับท่านต่อโหหายโหหายมาตลอดสมัยกาลไงนังอัลลัยยังเคยไงอานิสองมาจักรกับท่านก็เคยอานิสองเนี่ยดักนอมเกก็เคยเนี่ยจัดใจเนี่ยเกก็เคยอันเนี่ยได้จมตัวเกเนี่ยได้ดีกลเกก็เคยเนี่ยได้ชิ้นนี้คนมาจากสมนิมนต์เคยกันนาปรุณาอนุทัยเอ้ยเมียนจังเจี๊ยปกกะเลียตะทานคลายจิสวาคลายจิรูปสะอาดไอ้นังเนาะตังอ้อนังสัตตะจิเนะบอนบอนจิเนะจับใจตังอ้อจังบานจิในขนมตรอบแตงบูนนะโยมท่าวระนิธิจังแกะสมัยนิธิอังแกะสมัยนิธินังอนุเกียมิกะนิธิตรอบได้เคลียจักตีมันบานตรอบได้เคลียจักตีบานนังตรอบคือจำในวิจิตรนังตรอบมวยเจี๊ยคือบอนบรรดาตรอบแต่งใบขังดาวมีนวิญญาณอดวิญญาณตรอบคือจำในวิจิตรอดสมาหนึ่งตรอบคือปนกุศลได้ยืมปานเพื่อขนมตีนิตี
จำได้วิจิตรสัมปัตใบขางดาวในปีเดียวกันอายุตื้ออันนั้นก็ติดตามยืนไงปัจจัยจำได้ตรวจจองคราวคืออนุเกียรติการนิติคือกับน็อตบอลได้ยืนกับพงแต่ฟื้นสอบไงเนี่ยปีเดียวกันอายุตื้อบอลนั้นก็เลยแต่ตามยืนแต่เตี๋ยบยืนมีชีวิตรู้ในนี้บอลนั้นช่วยไทยรักษาการเปียยืนแค่แต่จำลองจำร้านสบสบายเจริญระหูอนุไทยในเยี่ยเรื่องอันในซองกับท่านเรื่องบอลนั้นแจกยืดกับไทยแจกกับท่านนั่งจิตเตียนใครติเตียนนะนุไทยรูปรูคลางเปย์สมการเหยียดโยมปกุลมาจ่าส่วนนุไทยติเตียนเจ้าเกิดท่ากับท่านจิตกาลเตียนจิตเตียนใครจำไรจำปีเตียนดอกตีไอ้ขยมกันนะมันปัดในใจได้พลายใจกับพลายเจ้าปนจังส่วนนุไทยตาพลายนั่งพลายในตรองนะนุไทยสมบิสัจเนียมันเมาไงติดตาจิงหันพลายนั่งพลายตรองอะพลายมันโดนเครียดนั่งแต่น้องก็หายพลายสมยมนตรีสาธุจังตั้งอากาศมันโดยเคลียน้องกลายนาสมปนิมนปราบกลายนาก็ว่าเมียนได้เอาจะเกิดเพื่อบ่นกระทันตีมุ้ยคือทำลายโดยกาบ่นโดยตีเกิดเพื่อขายนาก็บ้านปนกระทันมาชนะเมียนนำมาไปบุญบุญทั้งไงที่มารวยขายสักดอกดอกรำการขายกระดักบัดเพื่อตอนบัดเพื่อมันตอนจำชนะกล้าวบริวารในดอกชนะกล้าวมันไอ้แต่กระดักตรงซอยแต่บัดจอบไปเยอะโดยนี้กระทันเมียนเปลี่ยนแต่ปนังกระทันเกิดลายปีบ่นโดยตีตีปีพลายโดยวัดเท่าบานดัสบองจีโปนังซองกระไดที่กราวกระทันล้างเกรย์ขนาวปุกไอ้ดังที่อัดกราวกระทันในกรอนบริคาแต่ปนอสบองจีโปนังเดตรำเตาตามขนาดกัดบัดเดจวบเหนือวิ่งจังเตยพลายตีใบพลายดอยอมปืออมปืเดตรำเตยกระทันมันเป็นมนกรมอมอามกระดามดอกไอ้ที่คือฉลาดเฉลี่ยตั้งเนี่ยดักน้อมตั้งฉลาดตั้งเนี่ยแต่ซองเนี่ยแต่ตัวเนี่ยดักน้อมมาจ้าตายแต่เรียบกรรมวิธีก้อนเป็นปมใบตำหนักกาลนะโยมเนี่ยเตยกระทันเงยรู้ใจตำหนักกาลปมใบสนับสนับตำหนักกาตีมวยสมวอดสันบานวอดหายตำหนักกาตีปีติงเครื่องบริคาสบองสบายใจจะโกตำหนักกาตีใบกำหนดไงเพื่อบอลปรับนิวรอไอรอไอหายตำหนักกาตีบุ้นไงนั่งเกมมาจุบจมคณีโฮไฮมาเพื่อบอลตำหนักกาตีปรำเปลไฮไฮสมานาจีไอเตอร์ตำหนักกาตีประมุ่ยเปลเวกทันตำหนักกาตีปมเปลปะกะสันตระกะธาจมโนจมนายไอประมาณกอซางไอประมาณจังเตอร์ตำหนักกาตีปมใบยังกัญญาตึกซอลพอลบอลดอโดนตาหนังสันตระกะธาเลียคณีไอสวากุมไอยังนายังนาปมใบตำหนักกาหนังหอยปะซองลูกตะตัวหอยตัวลูกจัดใจตามซองกับกรรมระบบลูกดาวเฉลี่ยไว้กิทาพลายดาวยมเปิ้ลเฉลี่ยฉลาดตั้งเนี่ยเพิ่มตั้งเนี่ยตะตัวโอ้ยตีบุญพลายได้ประเดี๋ยวกี่หักบ้านแต่ปีเขาที่บอลกระทันนี่ปีเขาจำมาซามาน้อยได้เตี้ยบอลเตี้ยกินมนซามาเนตบ้านปนกระทันมานายซามาเนกราบรองกาเตไอตีพรำพลายได้อานิสองบ้านอานิสองเตียงเนี่ยเทือพ้องเตียงเนี่ยตัวพ้องสมนิมนชีพสาธุเจียบอนุไทยในยี่ปีอานิสองจังเนี่ยตัวประเดี๋ยวกี่หักสมได้ดอกประซองนั้นขยมกันนะมันใส่จิตงอเลยในยี่ปีอานิสองเราปอยโยมาจัดเตียนสมัยบอลนั้นโยกันแต่โยได้เจอมาโจรวมอ่ะตาบานยังไม่ได้ขังตามนุไทยอธิบายเบาสลายคลางมาคอยปนจังดังอ่ะคอยติดเตียนตาพลายยังไม่เตี้ยอนุไทยสมนิมนต์กันนะอปกรณ์นะจัดตกท่าสำนวนนั่งสำนวนจอมกล่าวจ้ะกำลังขอมอดขอกองกาลปิเตศนาตะบงอัธมาดักสำนาสำนองโพธาเบื้องเมียนชิมงอไหลสมสูนกวิ่งเหยียบแต่ยังไปเพล็กซูไอ้เดินเพล็กซูจอมองนะบ้านองนี่มันดึงหน้าตากันนะโยไอ้ใบจังคลายขอมอดขอกรยังยังเตยแต่รอไอ้มาส่วนติงตัวดำไปเลียงเปี่ยเลียงสมได้ก็มาแต่ยังอดบานส่วนรู้คลายหน้าตากันยังเก็บประกันจังขยมกันนาส่วนแต่เจ้าประกันมาจ้าสมส่วนประกันมาจ้าแต่มันจะทอใจอาไอ้ที่ปัสนาสะระบองแต่ดีคนมาจ้าเมาตามพลอยเพลินเพลิงสต็อกเมียนประมาณพอเพลิงสต็อกเมียนปีอนุทายปอไอ้ครับปอเขียวนางปอกระหอบเบื้องคณะในเรียนครูคณะทัพปฏิหารเนียบซ้อมนะเรื่องสต็อปนาปีป๋อโยมช่วยแผลบโลติกเรื่องสต็อปนั้นน่าเออใบใบป๋อไอ้คลาเขียวเหลืองกระหอบน่ากระหอบว่ามาป๋อปันตุโดยเรื่องสต็อปได้สัตว์โซนต้องออกตามปัดเรื่องสต็อปแต่มาป๋อได้กระหอบอาเขียวเตาจอดบัดสต็อปเต้สต็อปตากระหอบมวยเด็กคนมาจ้างงอมวยเตี๊ยบกระทันเกฮายគេហៅតាមណាគេហៅតាមផ្លូវទៅនៅថៃគេហៅតាមស្គាល់ចាំចាំនាំណាគេដើរទៅតាមគុនម្ចាស់ឆ្ងល់មួយទៀតនៅស្រុកស្រែចំការកណាឃើញគេធ្វើកឋិនគេតែងទៅចងដាក់ត្រៃគេដាក់ត្រៃអញ្ចឹងហើយគេដាក់ខ្លោះនៅពីលើអាពីមុខរោងប៉ុនហ្នឹងគេដាក់ខ្លោះនៅពីលើហើយគេចងខ្លោះដាក់គ្របពីលើត្រៃហ្នឹងកណាឆ្ងល់ដល់ហេតុអីបានគេចងខ្លោះចងឡងដាក់គ្របពីលើត្រៃហ្នឹងមានអីទៅប្របាអនុថែគេចងដើម្បីឲ្យស្អាតហ្នឹងគេលើកតម្កើងត្រៃហ្នឹងសំជ្រាបត្រៃអញ្ចឹងអញ្ចឹងឆ្ងល់មួយទៀតចុះពេលគេកាខ្ញុំកណ្ណាឃើញគេចងចេកមាសចេកប្រាក់ពីមុខរោងអាហ្នឹងគេចងធ្វើអីនោះអំចា
ช่วยคลีสมนูนั่งไปมันสูงล่ะแต่ตอนเจ็ดมีเจ็ดปลายนาที่เราโยมนั่งจิกจองทุกอย่างน้องกี่ออยโรซีเมียนปานออยเมียนออยเมียนเมียเมียนปลายนั่งโดยสนับเจงใช่ไหมอนุทายไปเจียงจังไอ้ตรายหรือข้อให้สมเจียบอ๋อปกรณ์นะไปตามขยมกันนะกัดมือตะบานเจกจองเจกเมียเจกประไปมกรวงนั่งมอไปเกลียดชอลบอกอารมณ์ประเบอร์มันจองที่อารมณ์กรุธนะสกอตเคสกอตไอแต่คลอกไปดักในกรอบไตรในจาวไปมกเตียนั่งจังได้เบอร์เกมันจองคลายชอลปางยังบันกิจองปกรณ์มาจ้ะยังบันนาสัวระหัสไอบันกิจองได้มันสัวไปอัดตันในอย่างนั้นอ๋อจังซ้อนอยู่ไหมในตันนั้นซ้อมเคยปกรณ์มาจ้ะเอาไว้ชิมูลระบอกกระทันสมในมณฑลายมูลระบบกระทันบาดนะนุทัยมูลมูลสมเชียร์ชอบให้บาดมูลระบบกระทันเบื้องในจิตปอนั่งสเปรย์ระบบกระทันมูลระบบกระทันคือฤกษ์กลระบบกระทันฤกษ์กลระบบกระทันคือไอ้เก๋อฤกษ์กลเลยหรือว่ามูลมูลคือบาดมูลถ้าบาดตัวมันมูลระบบกระทันฤกษ์กลนั่งสัมได้ตอนจุ่มนมซองสมเชียร์ขณะตรายมูลระบบกระทันคือซองเบื้องสัญญาอ่อนเมียนที่ประซองแรงเมียนกระทันน่ะโยมจะนำเมื่อบวชนะอดเมียนประซองจำมาสารหายกระทันโยตนาหนึ่งหายแต่ปีนาเกลือไม่ใช่อดเมียนประซองจังตอนเราเมียนประซองจีมือเราบอกกระทันกระทันเมียนอะไว้จีคางดาวเมียนอะไว้จีคางจ้องเมียนอะไว้จีกันดาวสมปรามว่าดาวกันดาวเลยจ้องเทียดตั้งจีเมียนใส่คลายเมียนปปะการณะกัดกุจิลุดานเตจีคางดาวเมียนปัจจตระอัตถานจีกันดาวเมียนกากราดกรองจีคางจ่องอนุทายตรายหรือข้อสมเชียร์มาตัดเมียนของตรายรอนะสมเตวดาวัดทศศักดิ์บารมีลูกตาเคลียงเมืองบารมีพระองค์วัดตะเตยได้บารมีไทยรัสซาแขกโพสัตบารมีครุฑตุตีกลายไทยรัสซาวัดบากานเอาตะวัดทศศักดิ์ในขนมแขกโพสัตนั่งปฏิกรรมบุเชียช่วยไทยรัสซาปกติมาจากองค์นี้อ่อยสางลูกบัวรอโอดรอรอเชียดกำเอาเชียดนาสักบานในซอกดูสิกระไดปรัชนาสาธุกันสาธุประคำอโยสันนะโยมเย็ดช่วยลือช่วยลือคือเนี่ยลูกสาวทุกโยยนะโยมเย็ดมันใส่สำคัญประมาณนี้เตวดาเนาะภายในจะไปเจ็ดตะเมืองลือไอ้ตะเมืองตะเมืองช่วยดังปกรณ์เจ้าองค์มาจ้ะโยมกันนะออกคนนะบานชลายบานปิรุปิซาก็บอกกบายเรื่องปัญหากระทันนี่คือตรำตรายจ้องซัวมาสนุ่ยเจ้าเกท่าทเวกระทันจิโป้ตอนละกัดดักไอ้หายไอ้บานจะกัดดักสมนิมนต์ปรับบานจะกัดดักมาปีปะอังตรงอนุญาตอ่อยอนันเพื่อจังอนุทัยได้ปะองนิมนต์เตะกนากรีจนบดเคยพลือสายขวัดควายจอกหลังปะองสุวรรณน้อยเพื่อจังบ้านจิกัดได้จะเป็นจะปนจังเตยเตยหรือข้อช่วยบรรทายมันสมเชียบเพื่อตามปัดบ้านจิกัดได้มาเป็นกระไรอยู่หมดไอ้แฮดไอ้บ้านไอ้กัดอันนั้นมันเรื่องเซ็งมันจะไอ้กัดปัญหาเรื่องกระสุนไอ้แฮดไอ้บ้านไอ้กัดได้มาเป็นกระไรอยู่หมดโดยมันหมดกัดมันได้เตยปกติจะองมาจ้าเตยให้เรื่องราวนี่ดาวิซาปิดามปิดข้อซ้อมมุจเจตเมียนเจ้าลุยแต่ดาวโยจิปโลกโรจิงปีปอนชนะมนต์วิกรอนะโยมแต่โลกดาวไปให้กินลุยสบองจิปโอไว้แต่ลุยเอาให้โลกเมนักต่อสลักเชอร์สลีไอไปเบื่อสำนางได้จอมสลักเชอร์ออดสมาวิ์นะโยมเราได้สลักเชอร์เมนสมาวิ์เมนกรองเมนกติยาลงโว้ยลุยเลื่อนยังจะยำเทียนนะโดยชนะให้บานจิปโอเยี่ยงแต่กนาครีจนบอดจมวิปริหารนนท์น้องแดนแม่กระแทกเคยคลื่นสายกิโลอ้อยจังก็อ้อยนนท์นั่งนอนไปเคาะสองกัดจิปโอจังเตอร์จังบานจะยังเทือกทันเตอร์โยกัดไปตามนั่งกลัวปองดักมารู้ยาวอะไรปัญหาแต่ชอบอ่านในซองบอลเมียนจานนะจำในเนี่ยดักนอมเก๋ก็ลื้อไม่จับบอลก็ลื้อชอบเนี่ยมาโจจับแม่พอลเนี่ยโจตั้งที่ปัจจัยเลยกะสปอตงูสาดอกไอ้หนังบานอ่านในซองโดยตันนาบาลนะโยมเจเนี่ยระซาสมัยเอาเสียไทยที่เคยเสียไทยทัวบอลกับท่านเจียกลาจ้องทัวบอลกับท่านอดเมียนไอซ้อเมียนสปอตงูสปอตเสียโคลนไอ้มวยลุ่ยสปอตนั่งโยแต่ตั้งใจโจเดสปอตกับท่านเฮาเสียสลับเชื่อหายกับท่านจะมวยเก็บอาเตปดาอ้อยโปดอลเตปดาอ้อยโปละใบจังเตลือดอลสไลด์สไลด์กุชเรียทลาปกติตั้งนานเจสิไทยอ้อยสลายรอบอามกาจินเนี่ยเมียนขนมปัจจบอนเจมหาเสิไทยดอลซาโคลนไอ้บานโจรวมกับท่านจะมวยเก็บยังไม่เห็นนะไอ้ปาดอลปาอันในนอติดดอลจิตจองคล้อยสลับปีมนุเตติการในขนมทานซูนอกบานชุบเปรียมหาโมกเลียนนั่งโมกเลียนซูตาแฮดไอ้บานเตปบอนไอ้มากาจิมนุนั่งดอลซาไอ้ดอลซาไปจิตมนโจรวมกับท่านมวยเก๋ไปจังเนี่ยโจรวมก็ได้เอาแต่จะเตรียมละบานบอลโลกทาสวรรณตาการลางเมียนรูปชาวลมปอลอวิสัยโดยกายเมื่อปีฉิมไงโดยการรูปลอโดยเตติดาขนมกมลูฉิมไงสกุลปตาเมียนรูปสาวปอลอละแต่จ้าแต่จองพ่อฟังซอมรมชาติเติร์ดโปร่งตรีลอปนรีต่างพร้อมสวรรณสันธานาเมียนสันธานนกวิลมอมตรงตรีลอกลายนาโต้ยตรายโต้ยกลายนาท่อมเวทเวททมเวทมันเตือเป็นมันเตี้ยเป็นมันทอดเป็นมันสกอมเป็นมันเอาข้อขนาดเต้ก็มาแวงจากลุนเชิงใครไปอ้อเต้มาปี
ยังเอาสปองสบายใจเฉพาะเลี้ยเตอร์เอาโลกบานซ้อมรุมบานเรียงซ้อมบานจะยังการมอมีเรียงซ้อมรุมได้ให้บรรยมมันเชื่อธรรมะได้โยมสานในมณฑมหาไทยองดิบมุ้ยให้นางองนามุ้ยเอาโลกกงโชให้มาองเอาดอกจะใหญ่อ๋อก็มอมีสปองเฉพาะหนึ่งครูนให้มาองเทียดเอามีสปองเฉพาะหนึ่งครูนตายังเมื่อตั้งองนาซ้อมเชียงอาธรรมะท่านเนี่ยมีสปองเฉพาะซ้อมเชียงให้เนี่ยอัดสปองเฉพาะนางดอกใหญ่ส่วนเห็นมือบ้างบดอชเนยโยมทลอบดำปุ้ยไอ้เกศอมรุมบานที่ยังเมียนตรงเตรียการดังมาซอมรุมมันตอนเตรียเปล่งเตรียมาสางของมือตะวิสรอบบาดตาหายตลอดตะเปล่งดังมาสางใส่กิมัสการาไอ้เดินล้างมากำรัดตะเทียตะเวกันตะสรอบเชียงบนเจตนะนางอ่านในซองแต่ขะปัญญาวิสารตัวเมียนปัญญาเขาฉลาดเวียงไวเรียนฉับแจ๊ฉับจำอริจีจักรวัตรีจีฮาวเตบานจิตตะจักรปอดหรือโคจีเนี่ยทุ่มตำแหน่งไอ้มวยช่างเตอร์ดาราอนาคตบานจูปปดองนานังบานเชียร์ให้ข้ออุปสรรคปฏิคณงสมัยการหนึ่งรู้จักตกโต๊ะอาศัยแต่เลยจัดเชียร์คลาระบายโยมเนี่ยก่อสร้างสันซ้อมบรรทมเป็นเนตเตอร์ปกรณ์เชียร์องมาจ้ะมาองการนาจารย์ให้ประหยัดตะอดเนี่ยยังกันสมชีสาธุเชียร์อนุทัยอปกรณ์จารย์ปกินปอยกันแต่เมียนปัญญาคลาปฏิดำไปนอมปะทอละอ้อละอ้อสำแดงตามไข่กรองไอ้ปุตบอระสัตการแต่ชุดเชียบเชียร์ทลายโยนในขนมกรรมวิธีปนเซย์มหากรสได้บานการลายขนมตีนี้สมอดตื้อใจใจใส่จูนตอนเงียติกาแตงปรมปีสันดานระบบลูกสาวมาทนนางนาสไรมูเลงพร้อมแตงปองโอนก้นใจได้บานปรุภูปนกสขนมตีนี้สมเอาเงียติกาแตงปรมปีสันดานแตงออกลูกมกตีนี้อนุโมทนียกอานิสังกทันแต่สาวสัมปัตตบตามสกเรย์ปัตนาไอเงียสันตานปกุลมาจ้าพิโยกตยุทธังอ้อก็สบปานสมรัยแม่พ่อขนมตีนี้พองแต่มหากษัตริย์ขนมตีนี้ประเกณฑ์ตอนปกุลมาจ้าครบปองนังจูนอโยมเงียปุตบาราสัตตังอ้อเจียปิเศษโยมาจ้าเตียนสมัยปนสมัยจูแต่นังเปรียปฏิยาแต่นังท้อจูแต่เนลอ้อจูแต่สอบบาระอาณาคตเจียเต๋อสมัยปานสมรัยแม่พ่อสมรัยทอจวนปุ้รู้จักตกกำบีเคลียงเคลียดลอยกาไทยสมัยทอเทศนาเลี้ยเลงตำนายสันนมัดบรรจบเอวัง